พี่น้อง หลังจากหมอลำสาวน้อยลำเพลินโชว์ปิดฤดูกาลลง ศิลปินหลายคนก็ประกาศลาลง ประกาศอำลา อุ้ย หลายผู้หลายคน จนว่าเป็นกระแส ก่อนที่กระแสมันสิดังกว่านี้ บอสโจก็หาศิลปินมาแทน เติมเต็มอย่างครบถ้วนคือเก่า เพราะว่าศิลปินลาวหลาย ลาวสองวง พี่น้องเอ๋ย ศิลปินที่ลงไปก็บ่ว่าสิเป็นท็อป นราชัย ผู้นำทีม นางเอกก้อยชลินี พระเอกคำแคน ณัฐภูมิ พระเอกเงินล้าน พระเอกภาพ ไพมณี แล้วก็ฟอร์ด กิติไซ ที่เขาเจ้าเขียนน่ะ เจงเป้ง เจงเป้งดาวเหนือ หรือว่าเจงเป้ง ปัณทัศน์ พี่น้องเอ๋ย แม่ติ๋ม กุสุมา บอย เบิกบาน สกาย ก้อง อำลาสาวน้อยเพชรบ้านแพง อันนี้ข้อมูลจากเพจหมอลำสตอรี่ พี่น้องเอ๋ย หมอลำสาวน้อยลำเพลินโชว์ก็เลยมาโพสต์ว่าเจ้าภาพบ่ต้องกังวลใจนะ เก่าไปใหม่มา หัวหน้าหนุ่มผู้นำทีมงานคนใหม่นี่ อุ้ย ดีกรีบ่ธรรมดา มีผู้ติดตามถึง 500,000 คน พะนะว่า เก่าไปใหม่มา เจ้าภาพบ่ต้องตกใจ ผู้ใดล่ะสิมาเป็นผู้นำทีมงาน พี่น้อง บัดนี้เขาเจ้าไปสังเกตเพจของวัดศิวดล ลาวโพสต์ว่าแทบช็อก เป็นหยังคือจั่งแทบช็อกเนาะ แล้วก็โพสต์ต่อมา หวยคือออกข่อยเนาะ อีอี ว่าซั่นว่า หวยออกวัดศิวดล ปรากฏว่าวัดศิวดลคือผู้นำทีมคนใหม่ของสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย แล้วก็มาโพสต์ กราบขอบพระคุณโอกาสอันยิ่งใหญ่ในครั้งนี้ ยอมรับว่าใจหาย แต่ก็โคตรภูมิใจที่ได้พัฒนาและเติบโตในโอกาสที่ได้รับ ยังไงก็สายเลือดและ DNA ของสาวน้อย DNA ของบอสโจ ผมสิทำหน้าที่ให้ดีที่สุด พะนะว่า สิทำหน้าที่ให้ดีที่สุด นี่คือคำพูดของวัดศิวดล ผู้นำทีมสาวน้อยลำเพลินโชว์คนใหม่ จากนั้นเพจของสาวน้อยลำเพลินโชว์ก็มาโพสต์อีก ขอเปิดตัวอย่างเป็นทางการ พระเอกหนุ่มผู้นำทีมงานสาวน้อยลำเพลินโชว์ปี 2 วัดศิวดล เสริมทัพด้วยนัท สุรศักดิ์ และกะมานะขวัญใจมหาชน มานะขวัญใจมหาชน นี่ก็คือ DNA ของสาวน้อยทั้งนั้น นัท สุรศักดิ์กับ DNA สาวน้อยเพชรบ้านแพง มานะกับสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย นอกจากนั้นก็ยังมีพระเอกหนุ่มนิสัยดี ออดดี้ ทวีศักดิ์ แอดมินขอเพิ่มคำว่า ระเบียบวินัยดีพร้อม พระเอกระเบียบวินัยดี นิสัยดี ออดดี้ ทวีศักดิ์ ก็มาเสริมทัพในปีนี้กับสาวน้อยเพชรบ้านแพงอีก พี่น้องเอ๋ย จากนั้นมีพระเอกน้อยหน่วยก้านดี มีความสามารถมาก ร้องได้ เต้นได้ ตัง ศิลวิทย์ คอนเฟิร์ม 100% พร้อมสู้กับสาวน้อยลำเพลินโชว์ ปาดออกไปหลาย เข้าใหม่กะหลาย มีแต่คนหล่อๆ เข้ามาใหม่นี่กะหลาย พี่น้องเอ๋ย และน้องฮักแพง วรัญญาพร ก็ยังยืนยันว่ายังอยู่กับสาวน้อยลำเพลินโชว์ เป็นฤดูกาลที่ 2 ของเธอ พี่น้องเอ๋ย โอ้ย ปิดวงหว่างหนึ่งนี่ วันที่ 31 พฤษภา รายได้มาลัยเธอ 700,000 ปัดโธ่ บ่แม่นธรรมดาเด้อ แล้วก็ยืนยันอยู่ต่อสำหรับฮักแพง น้องฮักแพง วรัญญาพร พี่น้องเอ๋ย ป๋อมแป๋ม เพชรบ้านแพง ก็ยืนยันว่าจะอยู่กับสาวน้อยลำเพลินโชว์ต่อ เก่าไปใหม่มา คือจั่งบอสโจลาวว่านั่นละ ผู้เก่าเพิ่นก็ไป ผู้ใหม่ก็มา ออกไปก็หลาย มาใหม่ก็เพิ่มหลายคือกัน ก่อนที่จะเจอดราม่าหลายๆ แล้วก็ฟ้าวเติมศิลปินอย่างรวดเร็ว พี่น้องเอ๋ย ย้านเจ้าภาพเพิ่นไหวหวั่นนะ ปาดคือออกหลายแท้ เห็นออกหลาย เจ้าภาพบางลางคนก็ตกใจเนาะ แล้วก็เลยฟ้าวเติมเต็มศิลปินให้ครบครันเหมือนเดิม พี่น้องเอ๋ย ออกไปที่ออกไปมีออกไปเด้อ ออกไปก็จะมีเจงเป้ง มีฟอร์ด มีท็อป นราชัย มีก้อยชาลินี มีคำแคน ณัฐภูมิ มีบอย เบิกบาน มีแม่ติ๋ม กุสุมา มีกาย มีสกาย มีก้อง ที่เข้ามาใหม่ก็จะมีวัดศิวดล มีมานะ เพชรบ้านแพง มีนัท สุรศักดิ์ แล้วก็ออดดี้ ทวีศักดิ์ รวมไปถึงตัง ศิลวิทย์ ฮักแพงก็ยังอยู่ ป๋อมแป๋มก็ยังอยู่ พี่น้องเอ๋ย เรียกว่าไปเยอะมาก็เยอะ เติมเต็มทันพอดี ศิลปินลาวหลาย บอสโจ พี่น้องบ่ต้องห่วง เดินหน้าต่อไป ภายใต้การนำทีมของผู้นำทีมคนใหม่ วัดศิวดล เราก็มารอติดตามสาวน้อยลำเพลินโชว์ในฤดูกาลที่ 2 ต่อ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ